พี่น้อง ข่อยสิมาสรุปกระแสดราม่าระหว่างหมอลำคำผุนร่วมมิตรกับหมอลำเสียงอีสาน เหตุเกิดจากแดนเซอร์ผู้หนึ่งอดีตเคยอยู่วงคำผุนร่วมมิตร ปัจจุบันไปอยู่วงเสียงอีสาน ลาวผัดไปเบิ่งหมอลำคำผุนร่วมมิตร บัดนี้ตอนเบิ่งหมอลำคำผุนร่วมมิตร ลาวผัดโพสต์ไปจังซี่ล่ะพี่น้อง คำผุนบ่ได้นะ คำผุนมันต้องกว่านี้ มันบ่ได้จริงๆ จากลูกแม่นวล แม่ตาม แม่พ่อวิทูล พ่อไพบูลย์ แม่นวล พ่อไพบูลย์ อ่อมมาก ลาวเป็นคนชมตอนนี้ ว่าซั่น อ่อมมาก ว่าซั่น แดนเซอร์ผู้นั้นโพสต์ บัดนี้พอแต่โพสต์ไป บอสดีมเห็น บอสดีมแห่งคำผุนร่วมมิตร เกิดความบ่พอใจ โพสต์กลับทันที นี่ก็บ่เคยด่าหรือว่าพาดพิงวงไหนนะ ก่อนที่จะรีวิววงอื่น ดูวงตัวเองก่อนเนาะ เอาให้มันมีงานก่อน ก่อนสิรีวิวผู้อื่นน่ะ เบิ่งเจ้าของ เอาให้มันมีงานก่อน ว่าซั่น บอสดีมฟาดกลับมาพี่น้องเอ๋ย นอกจากนั้น แม่ดิมมี่ก็มาแคปชั่นโพสต์ของแดนเซอร์ผู้นั้น แล้วก็เขียนโพสต์ว่า ขนาดนั้นเลยเหรอหนู ก็มีเจ้าภาพจ้างอยู่เนาะ เด็กๆ ที่นี่ก็มีใช้ มีกินมีใช้ บ่ได้อดอยาก หัวหน้าวงก็มีรถมีบ้าน เฮาก็มีกินมีใช้ ก็เพราะคำผุน แล้วหนูล่ะ ชีวิตดีขึ้นหรือยัง หนี้ก็บ่หลายคือจุดจุดจุดวง หนี้ก็บ่หลายคือจุดจุดจุดวง ว่าซั่น แม่ดิมมี่ว่า แม่ดิมมี่ว่า พี่น้องเอ๋ย บัดนี้แม่เมย์ แม่เมย์ผู้ดูแลแดนเซอร์ทั้งหลายในวงเสียงอีสาน ก็เลยออกมาเว้าจังซี่ล่ะ แม่เมย์ขออนุญาตนะคะ บ่อยากให้เรื่องมันบานปลายมากกว่านี้ แม่เมย์คือคนหนึ่งที่ชอบให้กำลังใจหมอลำเกือบทุกคณะ แล้วก็ไปเบิ่งหมอลำ ส่วนใหญ่ก็ไปกับลูกๆ ไปกันหลายคน มื้อนั้นแม่เมย์บ่ได้ไป แม่เมย์เพลียร่างกาย ก็เลยบ่ได้ไปเบิ่งนำ แต่เน้นย้ำลูกๆ ว่าสิโพสต์ลงอีหยังน่ะ อย่าให้มันเกิดดราม่าทางโซเชียล พะนะว่านั่นน่ะ บัดนี้นี่ แดนเซอร์ผู้นั้นผันไปโพสต์จนมาเกิดดราม่า พอแต่แม่เห็นแม่ก็ฟ้าวทักไปหา แล้วก็บอกให้ลบ ว่าซั่นว่าให้ลบทันที บ่ได้ออกมาแก้ตัวแทนลูกเด้ แต่ว่าอยากสิบอกว่าเพราะเจตนาของลูกที่โพสต์ไปน่ะ บ่ได้เจตนาด้อยค่าใดๆ เลย ทั้งนี้ทั้งนั้นแม่เมย์ในนามผู้ดูแลลูกๆ สมาชิกในวงต้องขอโทษแทนลูกด้วยนะคะ มีอะไรบ่สบายใจทักมาหาแม่เมย์ได้โดยตรง แต่โปรดอย่าพาดพิงหรือเหมารวมองค์กรเลยนะคะ วงการนี้วงการเดียวกัน รักกันดีกว่านะคะ ขออภัยอีกครั้งนะคะ ว่าซั่น แม่เมย์ผู้ดูแลแดนเซอร์ว่าพี่น้องเอ๋ย บัดนี้บอสดีมคำผุนร่วมมิตรก็เลยมาแชร์โพสต์แม่เมย์ แล้วก็เขียนว่า การมีการโพสต์แสดงความคิดเห็นติชมจากบุคคลท่านหนึ่ง ในเชิงที่รีวิวแขวนชื่อคำผุน โพสต์ลงไปในกลุ่มหมอลำแฟนคลับ .com ตามที่ทุกคนได้เห็น สื่อให้เห็นการแสดงที่ไม่ได้เรื่อง ไม่ดี อ่อมมาก ไม่ดีเลย พะนะว่านะ ความจริงกะตีได้อยู่ ตีได้ ตีเพื่อก่อนน่ะ ตีได้อยู่ เฮารับฟัง เฮายินดีรับฟัง แต่คนที่มาโพสต์นี่นะ อดีตเคยสนิทกับคำผุนร่วมมิตร เคยอยู่วงร่วมกันกับคำผุนร่วมมิตร มาเว้าจังซี่ เว้าให้วงเสียๆ หายๆ บอสดีมก็เลยเกิดอารมณ์ร่วมพี่น้องเอ๋ย พอแต่เกิดอารมณ์ร่วมก็เลยโต้กลับอย่างรุนแรงดังที่เห็นนั่นล่ะพี่น้องเอ๋ย แต่ว่าลาวก็ขอบคุณผู้บริหารทางวงนั้นที่ได้มาโพสต์ชี้แจงและได้กล่าวตักเตือนน้อง ซึ่งน้องคนที่โพสต์ตอนนี้ก็ทักแชทมาขอโทษเรียบร้อยแล้ว พะนะว่าดีมก็ให้อภัย แค่อยากให้รับรู้ว่าสถานการณ์ตอนนี้บ่ว่าวงใดๆ เฮาเป็นหมอลำควรให้กำลังใจกัน และก็ดีมในนามผู้บริหารคำผุนร่วมมิตร ขอโทษแทนบุคลากรทุกๆ คนที่อาจจะโพสต์เสียดสีหรือคอมเมนต์ต่างๆ นานาที่ก่อให้เกิดความเสียหาย ตีความไปต่างๆ นานา ดีมจะเก็บให้เรื่องนี้เป็นอุทาหรณ์ทั้งตัวเองและทีมงานของวง รวมทั้งน้องคนที่โพสต์ อยากให้ตระหนักก่อนที่จะโพสต์ค่ะ อยากให้ทุกคนรักและให้กำลังใจในวงการหมอลำ ว่าซั่น บอสดีมว่าพี่น้องเอ๋ย บัดนี้เขาเจ้าก็มาเปิดเผยแชททักหลังบ้าน บอสแป้งได้ทักหลังบ้านไปขอโทษบอสดีม พี่น้องเอ๋ย บอสแป้งแห่งเสียงอีสาน ลาวโพสต์ไปหาบอสดีม ลาวทักไปหาบอสดีมว่าจังซี่ล่ะ สวัสดีค่ะ จากกรณีที่น้องคนนั้นโพสต์ แป้งได้เรียกมากล่าวตักเตือนแล้วก็บอกว่าบ่สมควรพูดแบบนั้นจริงๆ และด้วยการขาดสติหรืออิหยังก็ตามซ่าง แต่มันก็เป็นสิ่งที่บ่ถูกต้อง ผิดก็ต้องมีบทลงโทษไปตามผิด แป้งต้องขอโทษแทนบุคลากร ในวงด้วยนะคะ ที่ทำตัวบ่เหมาะสม ส่วนเรื่องอื่นๆ แป้งบ่ติดใจอะไรค่ะ เข้าใจความรู้สึกพี่ดรีม ณ ตอนนั้น เห็นโพสต์เมื่อคืนก็ค่อนข้างบ่สบายใจ แต่ก็บ่อยากเม้น อยากโพสต์อยากเม้นอิหยัง ในขณะนั้นคิดว่ารอให้อารมณ์เย็นลง และขอโทษกันหลังไมค์ดีกว่า ไม่เป็นไรนะคะ เราให้กำลังใจกันเหมือนเดิม รักและชื่นชมเหมือนเดิมนะคะ พี่สาว ว่าซั่นว่านะ บอสแป้งมาขอโทษบอสดรีมพี่น้องเอ้ย บอสดรีมก็เลยตอบว่า น้ำตาคลอเลย ขอบคุณนะที่เข้าใจพี่จ้า พี่ก็ต้องขอโทษด้วยนะคะ ที่อาจจะทำให้บุคลากรของวง หรือทำให้แฟนคลับเสียใจจากการที่พี่โพสต์ไป ต้องขอโทษ บอสดรีมก็ขอโทษคือกันพี่น้องเอ๋ย นอกจากนั้นคำผุนร่วมมิตรก็ออกมาขอโทษคือกันพี่น้องเอ๋ย ขอโทษที่ได้กล่าวพาดพิงอะไรทำไมไปก็ขอโทษสู่ผู้สู่คนนั่นล่ะพี่น้องเอ๋ย แล้วก็ขอบคุณทุกผู้ทุกคนที่ให้กำลังใจ พะนะว่านั่นน่ะ สรุปแล้วต่างฝ่ายต่างขอโทษกันก็จบลงด้วยดี บอสแป้งก็ขอโทษบอสดรีม บอสดรีมก็ขอโทษบอสแป้ง แดนเซอร์คนต้นเรื่องก็ขอโทษทางคำผุนร่วมมิตรแล้ว คำผุนร่วมมิตรก็ขอโทษเสียงอีสาน เสียงอีสานก็ขอโทษคำผุนร่วมมิตร ต่างฝ่ายต่างขอโทษกันดีแล้วล่ะ ดีแล้วล่ะพี่น้องเอ๋ย อย่าให้เป็นดราม่ากันเถาะ ฮักกันไว้ หมอลำนำกันฮักกันไว้พี่น้องเอ๋ย คันหมอลำบ่ว่าหมอลำดีแล้ว ไผแล้วสิเบิ่งแยง ก่อนสิเว้า ก่อนสิโพสต์อิหยัง คิดคักๆ ยามแรกๆ สาแล้วจั่งค่อยเกิน เพิ่นว่าคำว่าจะเว้าสาวคืนบ่ได้คือเสียกข่าวเด้ ชาวประชาโคตรเชื่อสิเว้าหยังแท้หินตอง เพิ่นว่านั่นน่ะ เว้าแล้วเอาคืนบ่ได้พี่น้องเอ๋ย แม่นโพสต์แล้วเจ้าสิลบไปปุ๊บ เขาก็แคปหน้าจอทัน ฉะนั้นคิดดีๆ ก่อนสิเว้า ก่อนสิโพสต์อิหยัง ทั้งสองกำสองฝ่ายเด้อ และเพิ่นก็ถืกกันดีทั้งสองกำสองฝ่ายแล้วล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ